హాయ్ హలో వెల్కమ్ టు మై ఛానల్ ఎంసీఏ మిడిల్ క్లాస్ అమ్మాయి. ప్రకృతి అందాలు వెలకట్టలేనిది. నా ఛానల్ కనుక కొత్తగా చూసేవాళ్ళు సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఈ వీడియోని పూర్తిగా చూడడం వలన ప్రకృతి అందాలను మీరు చూడగలుగుతారు. మరియు ఇది ఎక్కడ ఎలా వెళ్ళాలి అనేది నేను చెప్తాను.
ఇది వెళ్ళే దారి వచ్చేసి రామోజీ ఫిలిం సిటీ మెయిన్ గేట్ క్రాస్ అయ్యాక వితిన్ 10 మినిట్స్లో వివేకానంద కాలేజ్ ఆర్చ్ వస్తుంది. ఇది వచ్చేసి పెట్రోల్ బంక్ పక్కన ఉంటుంది. బాట్సింగారం అండర్లో వస్తుంది ఇదంతా కూడా. సో ఆ ఆర్చ్ నుండి 2 కిలోమీటర్స్ ఉంటుంది. వివేకానంద కాలేజ్ నుండి 1 కిలోమీటర్, అక్కడ నుండి లెఫ్ట్ తీసుకోవాలి మనము. 1 కిలోమీటర్ ఉంటుంది. ఆ 1 కిలోమీటర్ వెళ్ళాక అక్కడ పార్కింగ్, బైక్, కార్ పార్క్ చేసేసేయాలి. ఇక్కడి నుండి 2 to 3 కిలోమీటర్స్ బై వాక్ వెళ్ళాల్సి ఉంటుంది. ఇప్పుడు నేను వీడియోలో చూపించినట్లు ఆ వాటర్లో రాళ్ళపై నుండి, కొండలపై నుండి నడుచుకుంటూ వెళ్ళాల్సి ఉంటుంది. అయితే ఇక్కడ వచ్చేసి ఇంకా పైకి వెళ్ళాల్సి ఉంటుంది. బట్ మేము అంత పై వరకు, ఆ లాస్ట్ కార్నర్ చెట్టు వరకు వెళ్ళాల్సి ఉంటుంది. అక్కడి వరకు వెళ్ళలేదు. సో ఇక్కడికి మేము స్టాప్ అయ్యి బ్యాక్ వచ్చేసాము. ఇది వచ్చేసి చిన్న పిల్లలు కానివ్వండి, ఏజ్డ్ పర్సన్స్ కానివ్వండి వెళ్ళే ఛాన్స్ అయితే లేదు. చాలా ప్రాబ్లం అవుతుంది. కాబట్టి చూసుకొని వెళ్ళాల్సి ఉంటుంది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. కొత్తగా చూసేవాళ్ళు నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం వలన నా నోటిఫికేషన్స్ మీకు ముందుగా వస్తాయి. సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుస్తాను. అప్పటి వరకు బాయ్.